विश्वनाटकपु सूत्रधारिवि सकल जीवुल्लो पात्रधारिवि उन्नदि नीवै लेनिदि नीवै उंडी लेनी शून्यं नीवै अंदनी आशल कोसम अलिसिन मनसुल्लारा अंदिना मी सुखम क्षणमात्रमे निश्चयम् मरो आश मी कोसम मरला प्रत्यक्षम् उप्पु नीटि तोटी दाहान्नि तीर्चलेरु आशे अने मंटल्लो मी तापं चल्लार्चलेरु सरिकोत्त अनुभूति यदनूगुतुंटे भावालु तेलिपे भाषलेदेंटि శరీరం చెరనొదిలి విహరించు వేళ మనసు సంకెళ్ళు తెగిపడిన వేళ అంతా నేనై నేనే అంతమై ఆత్మసూర్యుని గాంచి ఆనంద డోలికలు ఎన్ని జన్మల ఫలము ఈనాడు తీరే ఇక జన్మంబు ఎవరికి కర్మంబు ఎవరిది భూమికి లతుకుల బొంత కాదా వింత ఎంత చేస్తే దీని విలువెంత కోళ్ళకు మేకలకు విలువ నిత్తురు కాని మనిషి పీనుగకు విలువెక్కడ పీనుగే అంటారు పెండాలు పెడతారు వారాలు వర్జాలు చెప్పి గంటలో ఘడియలో పీకి పారేస్తారు ఏడుపులు ఆపేసి చల్లబడతారు ఎవరి పనిలో వారు మునిగిపోతారు స్వర్గం నరకం మీకు దండం సుఖ దుఃఖాలకు పెట్టే పిండం ఈ మోసపు ఆటను చేసే ఖండం జ్ఞానం కోసం వడ్డై సర్వం దీనిని పొందక జీవితానికి లేదే అర్థం ఇదేమి చిత్రం సత్యం అంతా తేట తెల్లమై కనబడుతున్న మారని మనుషుడు ఏది నీతో రాదని తెలుసు ఏది నీది కాదని తెలుసు మాంసపు ముద్ద నువ్వైతే మట్టిలోన కలుస్తుంది ఎముకల గూడు నువ్వైతే ఏటి ఒడ్డున కాలుతుంది నేనను అహమే నువ్వైతే దాని జాడ తెలియకుంది రాగద్వేషాల రంగులు చూడు రాసిగ పోసిన ఆశలు చూడు నిత్యం పెరిగే కోరిక చూడు జనన మరణాల వేడుక చూడు మనిషి మనిషిలో వేదన చూడు కలికాలం తీరును చూడు ఓ మాయ మనసా ఓ పిచ్చి మనసా స్థిరమైనదేదో విలువైనదేదో స్థిరము విలువ కలిగినది ఏదో రాజువై ఉన్న రాజ్యాలు ఏలిన చివరి చెయ్యెత్తి సందేశమిచ్చిన మారవే మనసా ఓ మాయ మనసా పోరాడి ఓడినా ఓడినా గెలిచిన నీ స్థితి మారున నీ గతి మారున మారవే మనసా ఓ మాయ మనసా వినువీధిని స్వేచ్ఛగా విహరించే విహంగం మోహబంధాల మలినాలను తెంచుకున్న పతంగం తన స్వేచ్ఛను పది మందికి పంచేందుకు మోగుతున్న మృదంగం ఈ బంధాలను తెంచేందుకు లేదు ఏ తతంగం మౌనంగా గమనించు నీ అంతరంగం పసితనంలో పారాడుతున్న నిప్పు తెలియదు ఉప్పు తెలియదు ఊహ తెలియదు ఊసులెరుగను ఉచ్చనీచపు ఉచ్చులో నా చిక్కని నా చక్కతనము ముక్తి లేదు యుక్తి లేదు మంచి చెడులా జాడలేదు కులమతాలు అంటలేవు కోరికలు నన్ను పట్టలేవు పై పై భోగాలివి తరగని మోహాలివి నిరంతరం తరం తరం వినాశనపు వాంఛలివి విషవలయపు ఉచ్చులివి తేనె పూత కత్తులివి అద్దె కొంప కదరా ఆశలు ఎందుకురా తొమ్మిది గడపల ఇల్లు తొంగి చూడు నీచెమురా ఆహారం అద్దె కట్టి నిరంతరం నీరు పెట్టి పట్టు బట్టలు కట్టి పట్టమూ కడితే ఏ క్షణం కూలునో ఎక్కడిది రాలును మాట వినని మిత్రద్రోహి మహిళన లేదురా తనివి తీరా తాగి విశ్వ చైతన్యధార మత్తెక్కి నేను ముక్త శిఖరాన్ని చేరా కాకి చేష్టలు మారి హంసగా మారా దివ్యత్వ శాంతిలోని అమరత్వ తార ఆహా ఈ ప్రపంచమే ఓ వింతట పంచభూతాల బొమ్మట కనేదేమో అమ్మట సుఖ దుఃఖాల ఆటట
ఈ ఆటేమో మాయట మోహాల బంధమట ఈ వ్యామోహాలు తీరవట ఒంటరిగా వచ్చాను ఒంటరిగా పోతాను ఈ రెండిటి మధ్యలో పోరాటం చేశాను నాది నాది అంటాను బంధంలో పడతాను నేను నేను అంటాను గర్వంతో ఉంటాను డబ్బు కీర్తి బంగారం నిన్ను తూచే తూనిక రాళ్ళు మమత సమత మానవత ఏనాడో వదిలిన నీళ్లు కాగితాలను గాజు పెంకులను కుప్పలు వేసిన పిచ్చివాళ్ళు కోరిక తీరక అత్యాశలతో గుడిగుడి తిరిగే బిచ్చగాళ్ళు అహము ఆశ అసంతృప్తి తను పొడిచచ్చే సాలిగూళ్ళు తీపి వస్తువులన్నీ చేదుగా అయ్యే చేదు వస్తువులే నీకు మందులయ్యే బాధ్యతల బరువుతో శరీరం వంగే రోగాల బాధతో మనసేమో కుంగే రోగాల పుట్టవై మందులా పెట్టేవై క్షణక్షణం ఏడుస్తూ శరీరం ఈడుస్తూ దైవాన్ని నిందిస్తూ క్షమ కోరుకుంటూ జననం నుండి మరణం వరకు నువ్వు ఏమి చేసినా చివరికి సున్నా కీర్తి పతాకం ఎగురవేసిన ధనము జనము కూడబెట్టిన పదవులు మధువులు అనుభవించిన ఏమి చేసినా చివరికి సున్నా అహం అంతమైతే మిగిలేది అనంతం సకల శాస్త్రాల సారమని తెలిపెను వేదాంతం అహం మాయలో మునిగితే జన్మ జన్మలకు లేదంతం ఆత్మలో స్థిరమైతే శాశ్వతానందం నీ సొంతం జగము చూపే కన్ను ఆత్మను చూపదే ఇది ఏమి చిత్రం ఆత్మే జగమై జగమే తానై తాను కనపడకుంది అది ఏ విచిత్రం ఆత్మ పూజను చేయ అవసరం లేదు పుష్పం పత్రం బయట తిరిగే మనసును లోపలికి తిప్పుము ఆత్మానుభూతికి అది ఏ సూత్రం విందులోని ఆహారం ఓహో అంటావు తిన్నాక బయటకొస్తే చీచీ అంటావు పై పైన తోలు చూసి ఆహా అంటావు తోలు తీసి లోన చూస్తే గుడ్లు తేయలేస్తావు చెప్పేది నచ్చకుంటే వేదాంతం అంటావు అవసరం నీకుంటే పొర్లు దండాలే పెడతావు రక్త మాంసాల ఎముకల గూడుకు చర్మం చుట్టి నేనంటావు చావు పుట్టుకల పరిధిని నువ్వు భ్రమపడుతూ నేననుకుంటావు మనస్సుతోనే మాయను చేసి జన్మ జన్మలు గడిపేవు సుఖదుఃఖాల పరుదులు గీసి ఆచరలోనే నువ్వు మగ్గేవు మదించాలి మదించాలి మనసును నువ్వు మదించాలి సత్యాల ముత్యాలు లోనున్న విగ్రహించాలి మాయ పొరలు మనసు భ్రమలు ఈనాడే నశించాలి సత్యం వెలుగుల్లో నిత్యం నువ్వు రమించాలి దేని కొరకు శోధన ఎందుకు ఆవేదన నిరంతరం శ్రమిస్తావు నిత్యం విలపిస్తావు అసంతృప్తి రాజ్యంలో అలసి సొలసిపోతావు నింగికి నిచ్చెన వేసి అందలాలు ఎక్కేవు పునాదులే భూమని ఏనాడో మరిచావు రక్త మాంసాల రంగుల శిల్పం పంచభూతాల సుఖతల్పం నవద్వారాల నగర వైభవం మలమూత్రాల మట్టి పంజరం ఈ మృతలోకం కాదు నాది అమృతలోకం నాది చావు మాట వినపడదు శవం జాడ కనపడదు ఆనందమే ఆహారం ఆత్మలో విహారం నిస్వార్థం నీడగా ఒకరికొకరు తోడుగా ప్రేమకు ఇది పుట్టిల్లు త్యాగాల వాకిళ్ళు సూక్ష్మలోకంలో ఇది వింత ఆత్మబంధువులే అంత ఇంద్రియాల వేటలోన వేసారిన ఓ మనిషి దివ్య జ్ఞానాల స్నానాలతో అవుతావు మహర్షి అవసరాల ఆరాటం విలాసాల పోరాటం పంచభూతాల పంజరం సప్త ధాతువుల సంగము
సుఖదుఃఖాల సుడిగుండం విధి ఆడే ఈ చదరంగం. రాగద్వేషాల సంకెళ్ళు సుఖదుఖాల వాకిళ్ళు ఎక్కి ఏడ్చిన కారిన కన్నీళ్ళు ఎన్నాళీ జీవితాన కన్నీటితో ఈ కడగళ్ళు కంబళి పురుగు గూడును కట్టి రంగురంగుల చిరకై ఎగురును. ఆశని వీడి శ్వాసను పట్టి సాధన చేసి సద్గతి పొందును. చావు పుట్టుకల ఆట చాలింక మనిషి ఆడి ఆడి నీకు అలుపు రాలేదా? దుఃఖాల కడిలిలో ఎందుకీ బాధ? శాశ్వత సుఖము చూసుకోరాదా? యోగుల సుఖము నువ్వు చూడలేదా? రాయినాడది చేసిన రామా నీ పాదం, ధరలో ధర్మం నిలిపిన పవిత్ర పాదం, శబరి ప్రేమతో లొంగి శరణన్న పాదం, భక్తితో హనుమ ఆశ్రయించు పాదం, నాలుగు పురుషార్థాలకు ఈ పాదమే వేదం. గాఢనిద్రలో నీవెవరు? ధనికా పేదా కూలీన, గాఢనిద్రలో నీవెక్కడ? ఇల్లా చెట్టా రోడ్డు ప్రక్కన. గాఢనిద్రలో నీవెవరు? ఆడా మగనా హిజ్రాన. గాఢనిద్రలో నీ స్థితి ఏది? సుఖమా దుఃఖమా దుఃఖహీనమా? బాహ్య సౌందర్యం వేటలో ఆత్మసౌందర్యం మరిచావు, సుఖాల ఆటలో శాంతి సౌదాన్ని విడిచావు, కష్టాలు కన్నీళ్ళు గంపకెత్తుకున్నావు, శాంతి సౌఖ్యాల జాడనే నీవెరుగకున్నావు. ఎన్ని మాటలు చెప్పు మాయతర తొలగదే, మోహము వేడదే, పౌడరు పూసి అత్తరు జల్లి సోకు చేసిన కట్టె కాలక తప్పదు, బూడిదైన కట్టె భూమిలో కలవక తప్పదు. మాయ చాలును దేవి మాయాదేవి, మార్గమున తొలుగు మమ్ము నడిపించు, మోహము లోభము ఎన్ని ముఖములు నీకు, మురిపించి మరిపించి ఏడ్పింతువేమి, సుఖములో అలరించి దుఃఖముల ముంచి మము ఆడింతువేమి. వింటే నువ్వు ఓ క్షణం చెబుతానొక చేదు నిజం, ఇంద్రియాలు మధించి విషమనీ తెలుసుకున్న, రోగాలకి మూలం భోగాలని తెలుసుకున్న, అహమనే బంధంలో మోహంలో చిక్కుకున్న. హిమశైల శిఖరాన సుమమొకటి పూచే, శైలపుత్రిక తాను కఠిన తపమును చేసే, చలికి చలనము లేక తపమాచరించే, శివుని పాదము చేరి తను పరవశించే, శివునిలో సగమై శక్తిగా కొలువై సృష్టికే నెలవై మాయాశక్తిగా తానవతరించే. విషమును తను మింగి అమృతం పంచే, భోగభాగ్యములిచ్చి తను బిచ్చమెత్తే, చింతలు తీర్చి చితాభస్మం ధరించే, సన్యాసితానే సంసారి తానే, లోకములనే లేటి ఈశ్వరుడు తానే. ఆరు ఋతువులు ఏడు రోజులు ఆశల చుట్టూ తిరిగే మనస, దీపం చుట్టూ తిరిగే పురుగులు దీపంలో పడిచచ్చును తెలుసా? ఆశల చుట్టూ తిరిగే మనుషులు ఆ ఆశలకే ఆహుతి తెలుసా? రాతి ఫలకంపై రాసినా సత్యం, నువ్వెవ్వరన్నది గుర్తించు నిత్యం, ఉరుకులు పరుగులు జీవితం కాదు, నువ్వు కోరు ఆనంద తీరాలు వేరు. పశువులను బలి ఇస్తే ఏమవుతుంది? నీలో పశు లక్షణాలు బలి ఇస్తే ఫలితం ఉంది, కోపాన్ని బలి ఇస్తే శాంతం ఉంది, ద్వేషాన్ని బలి ఇస్తే ప్రేమే ఉంది, మోహాన్ని బలి ఇస్తే జీవన్ముక్తే ఉంది. ఉషా సరస్సున ప్రభాత వేళ రవికిరణములే ప్రేమికులై, సృష్టి రచనలో శ్రామికులై, తూర్పున విరసిన యుగుల గీతమై పడమటి సంధ్యారాగమై, జీవి జీవికి జీవమద్దుతూ చైతన్యంతో ప్రేమదిద్దుతూ, అనాది అయినది ఈ ప్రేమ, నింగి సాక్షిగా ఈ ప్రేమ, రవికిరణములే పెనవేసుకుని తన బిడ్డలకు జీవం పోస్తూ, అణువు అణువు ఆకర్షణతో విశ్వనిర్మితం ఈ ప్రేమ, విశ్వశాంతికై ఈ ప్రేమ. బ్రతికేద్దాం బ్రతికేద్దాం అజ్ఞానపు బావిలో కప్పల్లా బ్రతికేద్దాం,
ఇదే గొప్ప లోకమని ఇక్కడుంది శోకమని ఆలోచన పరిధి దాటి ఒక్క మెట్టు ఎక్కి చూడు దివ్యామృత ధారలు ఒక్కసారి రుచి చూడు సుఖం ఉక్కు పిడికిలిలో నలుగుతుంది మనసు చూడు కాలం కౌగిలిలో అమృత ధార కాస్త నీరవుతుంది చూడు రాత ఏదో గీత ఏదో ఈ రాత రాసిన బ్రహ్మమెవరు దనిక పేదను భేదాలకు కారణాలకు కర్త ఎవరు కర్మ బీజం వేసిన కంటబడని వ్యక్తి ఎవరు అదిగో అనంత శిఖరం ఇదిగో అలుపెరుగని పయనం రక్తమాంసాల రంగుల రథం సప్తధాతువుల సంగమ క్షేత్రం నవద్వారాలతో నడిచే నగరం తోలుతిత్తులో వాయువూదగా శక్తి పుంజుకొని చేసే గమనం ఇంద్రియాల బానిసత్వ గోడ కూల్చలేదు రాగద్వేషాల సంకెళ్ళు నువ్వు తెంచలేదు మౌనాన్ని మదించి మనసు దాటలేదు ఆత్మామృత సారాన్ని సేవించలేదు ఆత్మశాంతి సౌధంలో అడుగు పెట్టలేదు నీలో సత్యంపై మోహపు తెర ఉంది జ్ఞానం పొందితే తెర తొలుగుతుంది అంతర్మౌనంలో జ్ఞానం దాగుంది మౌనం స్థిరమైతే నీ ఉనికే తెలుస్తుంది అలపూల తోటలో అందాల భామ ఆడుకుందామా పాడుకుందామా రమ్యమైన ఆట రాధా ఆడిన ఆట మురళి పాడిన పాట కృష్ణయ్య పాట ఏడు రంధ్రములే ఏడు చక్రములై వాయువే ఊదగా ఆత్మరతిలో రాధ పరవశించే ఇద్దరూ ఒకరై ఒకరిగా ఉంటూ ఒకటే లేని స్థితిని పొందే రాణి పాట పాడేవు నీది కాని ఆట ఆడేవు సుఖముకై పాకులాట దుఃఖంలో పీకులాట సుఖము నూడ దుఃఖమని అవి రెండు మిత్రులని నిన్ను మాయ చేసి దుఃఖంలో ముంచునని మరిచేవు విలువైన జీవితాన్ని అజ్ఞానంతో చెరిచేవు శాంతి లేదు కాంతి లేదు స్వేచ్ఛనే మాట లేదు వెలుగు రేఖ జాడలేదు సత్యాల బాట లేదు ఇంద్రియాల బందీలం కోరికల బానిసలం స్వార్థాల పుట్టలం అజ్ఞానాల తట్టలం సరళ సుకుమార సరస సౌందర్య కుసుమం నేను లలిత రాగాల విమల విచ్ఛేద శకలం నేను సందేశం నా ఆత్రం సందేహస్తులకు అపాత్రం దిశానిర్దేశం శాశ్వతానంద శిఖర ప్రయాణం అంతర్ముఖమే ఆయుధం నిరంతర ప్రయత్నమే సాధనం ఈ కోరికల ఉచ్చులోకి నన్ను లాగిందెవరు రక్తమాంసాల పంజరాన బంధించిందెవరు ఈ అజ్ఞానపు చీకటిలో నన్ను వదిలిందెవరు తెంచలేని బంధాలను ముడివేసిందెవరు ఈ మోహపు సంద్రంలో నన్ను ముంచిందెవరు నా దాహం తీర్చలేని ఈ ఆశల సంద్రంలో నన్ను దించిందెవరు ఈ బంధాల చిక్కుముడులు విప్పేది ఎవరు ఈ అజ్ఞానపు అడ్డుగోడ కూల్చేది ఎవరు ఈ కంటి సెలయేరును ఆపేది ఎవరు శాశ్వత మార్గాన్ని చూపేది ఎవరు పక్షుల భాషతో పొద్దు మేల్కొంది అనంత సీమల నుండి మనసు శరీరం హద్దులో పడింది తూర్పు సిగలోన అగ్గిరాజుకుంది మరో నాటకం ఆడేందుకు ఈ భూమి రంగస్థలమయ్యింది గుప్పెడంత మనసులో గుప్పుమన్న ఆశలన్నీ రెక్కలు తొడిగింది కలలు కన్న భవిష్యత్తు కనుల ముందు చూసేందుకు పావులు కదిపింది అద్దంలో యుద్ధానికి నేను సిద్ధమంది యథార్థం ఏటి కొదిలి కూటి కొరకు కాటి వరకు మారను పొమ్మంది ఇహ పరాల తక్కిటలో ఇహమే కావాలంటూ మొగ్గు చూపుతుంది స్వేచ్ఛనెతికే మనుషులారా మనసు నుండి మరలిపొండి నిప్పు కవుగిట సుఖం వెతికే పనులు అన్నీ మానుకోండి బానిసత్వం బయట లేదు అంతరంగం వెతుక్కోండి మీరు చేసే పోరాటం మీతోనే గమనించుకోండి తప్పు ఒప్పులు ఓదార్పులు మంచి చెడ్డలు ఎక్కడున్నవి
మలినమైనా మనసు గుప్పిట మనలోనే వేలాడుచున్నవి చీకు చింతలు చిత్రమై చిత్తంలో వెలుగొందుచున్నవి నేను అన్నది లేని నాడు నీకు లేదు ప్రపంచం నీవు స్వేచ్ఛ విహంగం గాఢ నిద్రలో నేనెవరు నాలో నేను లేనే లేను ఉరుకుల పరుగులు లేవు ఊహల రెక్కలు లేవు కోరిక బీజాలు లేవు బ్రతుకున రాజీలు లేవు మాట్లాడే భాషలు లేవు మానసికపు ఘోషలు లేవు ఆనందపు అరుపులు లేవు దుఃఖం దరిదాపులు రావు చిరకాలపు మిత్రుడు లేడు చేదరించు శత్రువు లేడు అజ్ఞానపు తెరలు లేవు విజ్ఞానపు విలువలు లేవు తప్పొప్పుల తలుపులు లేవు తర్కించే మనస్సు లేదు నిద్రలో నీ స్వేచ్ఛా జీవిని మెలకువలో నీ బానిసని స్వార్థం పరుదులు తెంచుతూ తుంచుతూ అఖండ స్వేచ్ఛకు హారతిలుడుతూ స్వేచ్ఛా సౌఖ్యం నా రెక్కలుగా నీలాకాశం నా హద్దులుగా విశ్వశాంతియే నా వేదముగా సకల జీవులకు అధినాదముగా గమ్యం అంచున విషం వచ్చిన గరళ కంఠుడే వేదురు నిలిచిన ఆగకు ఆపకు పయనాన్ని స్వేచ్ఛా వాయువు పీల్చే వరకు ఆగకు ఆపకు పయనాన్ని చెలించు చెరించు తప్పించు తరించు అదిగో అమృత సౌధాన్ని నీ పవిత్ర స్పర్శకు పుడమి పులకరించే నీ గీతాగానానికి జ్ఞానం వికసించే నీ మురళీనాదానికి అణువణువు పరవశించే భోగిగా కనిపిస్తూ యోగం బోధించే ఆత్మయోగమే నిజమైన భోగమని దశ దిశలా చాటే నీ హృదయపు గుహలోని నిశ్శబ్దం విన్నావా నిశ్శబ్దం వెనుక రహస్యం కన్నావా భావాలకు అతీతమై భవబంధాలకు దూరమై శాంతి కదం క్రాంతి పదం విశ్వచైతన్యపు రథం రథం ఆలోచనల పుట్ట ఓ మనస ఆశల తట్ట ఓ మనస పైపై సుఖముకై పరుగు తీసేవు భోగభాగ్యములంటూ పరవశించేవు కలచెదిరి మనసిరిగి కదమారినంటే సత్యం కొరకై వెదికేవు శాశ్వత సుఖము ఇది అని ఎరిగేవు కదులుతుంది కదులుతుంది మహాకాల రథచక్రం జీవులన్నీ బలి పశువుల ఈ చక్రంలో ప్రతినిత్యం శ్మశానంలో సమాధులు పరికించు ఇది సత్యం ధనిక భేద కులం మతం ఇచర్ సమానులే ఇది సాక్ష్యం చీకటి గుహల్లో నా మూలం వెతికాను వెతికేదే మూలమని నే తెలుసుకున్నాను కాలుడి ప్రళయాన్ని కళ్ళారా చూశాను కాలాతీతమై త్రిగుణాతీతమై నీ ఎరుకగ మిగిలాను విశ్వశాంతి ధామంలో నీ మునిగి ఉన్నాను అర్ధరాత్రి నిశ్శబ్దం రాజ్యమేలుతుంది గాఢ నిద్రలో జగమేమో ఊయలూగుతుంది ఈ రాత్రెంత శాంతిగుంది ఈ చీకటెంత హాయిగుంది తెల్లవారి మేలుకుంటే మనసు ఆడే ఆట మొదలు కథలు మొదలు వ్యధలు మొదలు రణగుణ ధ్వనులు మొదలు పక్షులు రెక్కలు దులిపి ఆకలి వేట మొదలు వెలుగు చీకటి ముద్దాడు వరకు సాగుతోంది బొమ్మలాట సురగంగ శిరము నుండ సుఖముకై పరిగేల వాయువు సాధనలో అమర ద్వారములు తెరుచుకొనును నిరంతరం మత్తులో సుఖశాంతులు స్థిరమవగా ఆనంద పరవశమై అణువణువు త్వరించగా మనిషి మారేనా మరలేనా దైవత్వం వైపు దివ్యత్వం వైపు కులాల ఉచ్చు మతాల రొచ్చు మనిషి మనిషిలో స్వార్థం పెచ్చు డబ్బు మత్తులో ఊగేనొకడు కీర్తి మత్తులో జోగేనొకడు వ్యసనాల సేవలో ఊగుతు జోగుతూ చావు చంతకే చేరేనొకడు పైపై సుఖాలకే పలారమైపోకు
దుఃఖాల గుండమిది అది మరువబోకు మేడి పండు సుఖాలు విప్పి చూడ దుఃఖాలు ఆత్మామృత ధారలలో తడిసిన ఆ క్షణాలు గాఢమైన ధ్యానంలో గడిపిన ఆ దినాలు అనంతాన విహరిస్తూ హాయైన అనుభవాలు భగవంతుని స్పర్శతో పునీతం జీవితాలు జననమే లేదట జగతి నేలేవాడ నేలకంఠ నీకు నీరాజనం సర్పధారి నీకు మా వందనం జంగమయ్యవు నువ్వు ఆది గురువువు నువ్వు ఆది యోగివు నువ్వు అలుపు రాధా మమ్ము ఆడించగా అలక రాధా మమ్ము పాలించగా కైలాస శిఖరాన కొలువున్న స్వామి కాస్త అయినా నీకు కరుణలేదేమి మూడు కన్నులు ఉండి మముగాన్సవ భవబంధాల బాధ వినిపించుకోవ ఆనంద తాండవమున మమ్ము మరచినావ కరుణ కలిగి కన్నప్ప కనుల ఇచ్చెను నీకు కడివడు నీళ్లతో మా కనులు నిండ ఉలకమేమీ నీవు పలకవేమి ఆది జ్ఞానివి నువ్వు ఆత్మజ్ఞానివి నువ్వు అజ్ఞాన దుఃఖములు దాటించవేమి మము కరుణించవేమి సహస్రపద జీవధార నా కవిత కళాకేళి మకుట మాణిక్యం నా కవిత శబ్ద సౌందర్య భావ బాహువుల కౌగిలి నా కవిత తేనె సంద్రాలు చివెలలో పోసి ఓలలాడించు వలపుల లత మృత మనస్సుకు అమృత సంజీవిని నా కవిత తొలిచినుకులు భూమి పొరలనంటి సహజ సుగంధం నా కవిత దశ దిశలా వ్యాపించిన వెలుగే నా కవిత అమావాస్య నిశరాత్రి మిణుకుమిణుకుమనే మిణుగురులే నా కవిత మైనమును తెచ్చి గూడుగా మలచి వేల పూలు తిరిగి ఎంతో శ్రమ కూర్చి పువ్వులో పుప్పొడి తేనెగా మార్చి మైనపు గూటిలో తేనెను కూర్చి రాత్రి పగలనక కష్టించి పనిచేసి కూడబెట్టిన సొమ్ము నిమిషములో పొగబెట్టి గంటలో పిండేసి తేనె దొంగలు మీరు మనుషులై మా బాధ తెలియకున్నారు మానవత అంటూ మరీ పలికేరు పట్టుదలతో కృషి చేస్తే పొందలేనిదేముంది మనిషే ఋషి కాగలడు లోకం సృష్టించగలడు సంకల్పం సాధనగా పట్టుదలే పెట్టుబడిగా సాగిపో ముందుకు సందేహం ఎందుకు విశ్వమానవ శాంతి కోసం శంఖమైనే మ్రోగుతుంటే ఒకరి కోసం అందరై అందరూ ఒక్కరై శాంతి స్థాపన యజ్ఞంలో త్యాగాల సమితలై రూపురేఖలు వేరు అయినా నీతి జాతులు వేరు అయినా మనుషులంతా ఒక్కటంటూ మానవత్వం మమత అంటూ మ్రోగుతోంది శాంతి శంఖం సుఖాలలో పొంగిపోకు కష్టంలో కుంగిపోకు సుఖం నీడ కష్టమని ఏనాడూ మరిచిపోకు ఈ బొమ్మలాటకు నువ్వు ఏనాడూ లొంగిపోకు చరిత్రను మార్చేందుకే ఈ రుధిరాక్షరాలు అశాంతితో తాండవించు అసమానత సమాజాలు అందనంత ఎత్తులో సమానత్వ శిఖరాలు నల్లదనపు కోరల్లో నలుగుతున్న హృదయాలు నిరంతరం శ్రమించిన కూడు నీడ కగచాట్లు జీవిత సమరాన సగటు మనిషి ఇక్కట్లు పొరపాటున వేలు తెగితే విలవిలలాడేవు కసాయివై మేక తలను ఎట్లా తెంపేవు చచ్చిన శవం చూసి దోషం అంటావు కోడి శవం వేయించి లొట్టలేస్తూ తింటావు చారెడు నాలుక రుచికై జీవుల హింసించేవు మానవత అహింసంటూ తీపి మాటలే చెప్పేవు భావాల సంఖ్యళ్ల బానిసలు మీరు చిన్న విజయానికే మిడిసి పడతారు అపజయం ఏదైనా కుప్పకూలేరు
వయసులో శక్తుండి నేను నేనంటారు. వయసు మళ్ళిందంటే చేతులెత్తేస్తారు. దుస్థితి ఏదైనా సమస్థితిన నువ్వుంటే ఆనందమన్నది చేతిలో పంటే. అర్ధరాత్రి ఒంటి గంట ఒంటరైతే ఆడపిల్ల, అడవిలోని పులుల మధ్య చిక్కుకున్న జింక పిల్ల, చుట్టూ జనాలే అయినా తను ఒంటరే, మదమెక్కిన మనుషులు మత్తుగున్న పశువులు, క్షణక్షణం భయం భయం గమ్యం చేరే వరకు. మొగ్గనై ముత్తుకుంటా, పువ్వునై పరిమళిస్తా, జడను చేరి వాడిపోతా, గుడిని చేరి మురిసిపోతా. పచ్చటి ప్రకృతి పణంగ పెట్టి పర్వతాలలా ఇల్లే కట్టి, వికాసానికి నీళ్లే వదిలి, పీల్చే గాలిని విషముగా మార్చి, తాగునీటిని విషముగా మార్చి, స్వర్గం నరకం మధ్య జీవితం, యువత చేతిలో భవిత కాగితం. గుణం లేని కులమెందుకు, మతి లేని మతమెందుకు, మానవతను మరుగుపరుచు కులమతాలు ఎందుకు? గాలిది ఏ కులం, నీటిది ఏ మతం, సూర్యుడిదే కులం, చంద్రుడిదే మతం? అందని ఆశల కోసం అలసిన మనసుల్లారా, అందినా మీ సుఖం క్షణమాత్రమే నిశ్చయం, మరో ఆశ మీకోసం మరలా ప్రత్యక్షం. ఉప్పు నీటితోటి దాహాన్ని తీర్చలేరు, ఆశ అనే మంటల్లో మీ తాపం చల్లార్చలేరు. అలుపెరగని బాటసారి ఆశ తీరదామరి, ఈ ముళ్ళదారిలో మజిలీ లేదే మరి, ఒంటరి ప్రయాణం ఒకటే నీ గమ్యం, ఆటంకం ఏదైనా ఆగదు నీ పయనం, చివరి శ్వాస వరకు సాగించే పోరాటం. మనుషులు నాగరికం, మనసులు ఆటవికం, మాటేమో చెరుకు, మనసేమో ఇరుకు, పదార్థం మోజులో యథార్థం సమాధులు, కోసేరు కోతలు తీసేరు గోతులు. చిక్కటి చీకటిలో ఉదయకాంతి చిమ్మద, ఆబీడు భూముల్లో చినుకులు చిందవ, ఆకురాలు చెట్లన్నీ చిగురులు తొడగవ, జీవన గమనంలో ఉడిదుడుకులు సహజమే, సత్యం ఎరిగితే అంతా మన భ్రమే. చిమ్మ చీకటిలో పయనిస్తూ పిడుగు వెలుగులో అడుగేస్తూ, దిక్కులు తెలియని స్థితిలోనా దారి తెప్పినే ఉంటానా, ఆకలి దప్పులు బాధిస్తున్నా, ఎన్నో భయాలు వేధిస్తున్నా, వర్షపు చినుకుతో కడుపు నింపుతూ, ధైర్యాన్ని వడిసిపట్టుతూ, సదా దైవాన్ని ప్రార్థిస్తూ, గమ్యం వైపు అడుగేస్తూ. విలయతాండవం వికృత రూపం, ఈ సమాజానికి మనషే శాపం. పచ్చని అడవులు పెకలిస్తూ, తానున్న కొమ్మనే నరికేస్తూ, ఓజోన్ పొరకు చిల్లులు పొడిసి, భూతాపం మరిమరి పెంచి, మనిషి మనగుడను ప్రశ్నగా మార్చిన ఓ మనిషి, పర్యావరణం కాపాడేందుకు చేయి కృషి. ఏవేలి ముద్ర ఒకేలా ఉండదు, ప్రతి ఒక్కరి జీవితం ఒకేలా సాగదు, ఒకరితో పోల్చుకునే అవమానం తగదు, ఇలా పోల్చుతూ పోతే నీ దుఃఖం ఏనాటికీ తెగదు. దేశంగా విడిపోతాం, ప్రాంతంగా విడిపోతాం, మతంగా విడిపోతాం, కులంగా విడిపోతాం, మానవతను తుంచేస్తాం, స్వార్థాన్ని పెంచేస్తాం. నీ పలికిన తొలి మంత్రం అమ్మ, నీ చూసిన తొలి దైవం అమ్మ, ఒడిబడిలో తొలి గురువే అమ్మ, త్యాగాలకు త్యాగం అమ్మ, త్యాగాలకు ప్రేరణ అమ్మ, ప్రేమకు ప్రతిరూపం అమ్మ, ప్రియమైన నేస్తం అమ్మ, నిన్ను నిన్నుగా ప్రేమించే అమ్మ, నీకై జీవించే అమ్మ. కాలమనే కర్పూరం కరుగుతుంది క్షణక్షణం, కరిగిపోతే తిరిగి రాదు మరువకు నువ్వు ఏ క్షణం.
అగ్నిలా జ్వలిస్తూ గమ్యం చేరేలా శ్రమించు నువ్వు ప్రతిక్షణం. ఆటంకం ఏదైనా తేరుకో తక్షణం. విలువైన కాలాన్ని విలువలతో గడిపేలా ప్రయత్నించు అనుక్షణం. లాలించే లాలిత్యం అమ్మ, ప్రేమకు ప్రతిరూపం అమ్మ, మమతలకు పట్టుకొమ్మ, త్యాగాలకు తను చిరునామ. ఆకాశానికి నిచ్చెన వేయకు, అందని పళ్లకు అరువులు చాచకు. ప్రయత్నమన్నది నువ్వు మానకు, అత్యాశలకు పోనే పోకు. అవసరాలకు మించిన ఆస్తి, ఆనందానికి పలుకును స్వస్తి. విలువలకేమో వలువలు విప్పి సిలువలు వేసే మనుషుల్లారా, పసిబిడ్డలనే కసిగా నిలిపి ఆనందించే రాక్షసులారా, మీ అంగాంగాలను చీలిక చేసి సలసల కాగే నూనెల వేసి 1000 నరకాలు రుచి చూపించి చిట్టి తల్లులకు రక్షణ చేద్దాం, ఆడబిడ్డలకు అండగా ఉందాం. కవితల్లానా నేను కవితల్లానా, మానవత మగ్గముగా మమత సమతలు పేని, ప్రేమానురాగాల అద్దాలే అంచుగా లౌక్యము సౌక్యము నేర్పుగా నేయన. స్వేచ్ఛ సహనము తుది మెరుగులు దిద్ది పూరించనా నేను పూరించన. విశ్వమానవునిగా విశ్వశాంతి కోరి భూమి భారతికి అర్పించనా నేను అర్పించన. ప్రాతియుగం మనుషులు వాడారు రాళ్లనే వస్తువులుగా, నేటి యుగం మనుషులు వాడుతున్నారు మనసునే రాళ్లగా. ఆటవికపు మనుషులు జంతువులను తిన్నారు ఐక్యంగా ఉన్నారు. నాగరికపు మనుషులు జంతువులను తింటూ ఐక్యం నటిస్తూ విషం చిమ్ముతున్నారు. ఆకుల కొనలపై నీటి చుక్కలు మనుషుల జీవితాలు. ఏ నిమిషం జారునో ఏది ఎలా మారునో, చివరికి నీ కదా చిత్రంగా సాగద. ఎవరో వస్తారు ఎవరో పోతారు, జ్ఞాపకాలు ఇస్తారు జ్ఞానం బోధిస్తారు. అశాశ్వతం ఇది అని శాశ్వతం కాదని మరిమరి చెప్పేరు మరుగున పడిపోయేరు. నీ నుదుటనెవరు రాశారు, నీ గీతనెవరు మార్చేరు. నీ సంకల్పం లేనిదే చెయ్యైనా లేవదే. నువ్వు వాడే ప్రతి వస్తువు నువ్వు సంకల్పం చేసిందే. సంకల్ప బలముంటే నీకు సాటి లేరెవరు. నువ్వు రాయిలా పడి ఉంటే తోడురారు నీకెవరు. దరిద్ర తాండపు దీన బతుకులు రోడ్డున మొలిచే పిచ్చి మొక్కలు. ఆకలి కేకకు దొరికే మెతుకులు ఎడారి బతుకున వయాశిస్సులు. చేత్కారుముల చేదుని తింటూ జానెడు పొట్టకు జవాబెతుకుతూ చంటి బిడ్డలను చంకనేసుకుని చావు బతుకులా పోరాటం, ఆకలి తరిమే ఆరాటం. అహబీజపు విషములకానే నను స్వార్థం. అనాదిగా జరుగుతున్న అజ్ఞానపు యుద్ధం. ఏదైనా చేసేందుకు స్వార్థ పరులు సిద్ధం. కులాల స్వార్థం మతాల స్వార్థం మనిషి మనిషిలో నేనను స్వార్థం. ఇల్లు గుళ్ళ ఒళ్ళు గుళ్ళ విషము నింపు నిలువెల్ల. ఊరంతా అప్పులు తీర్చలేక తిప్పలు. విలువలేని జీవితం దాని నుండి విడుదలైతే ఓవరం. మత్తు వదలరా మిత్రమా. చేజారిన మిత్రమా చెదరిన నేస్తమా, నువ్వు కన్న కలలు తెలుసు నిన్ను ముంచిన అలలు తెలుసు. పౌరుషాల పుట్ట నువ్వు కోపాల కట్ట నువ్వు, రాజసం రాసి నువ్వు అభిమానపు కోట నువ్వు. మృతమైన శరీరం అమృతమేగా మన స్నేహం. నిరుద్యోగులు చిరుద్యోగులు బ్రతుకును ఈడ్చే బాటసారులు. తీరి తీరని కోరికలు చాలి చాలని జీతాలు. సమస్యల్లో సతమతమవుతూ భవిష్యత్తుపై గంపెడు ఆశలు. రాజీ పడుతూ జీవితంలో రోజులు గడిపే శ్రామికులు.
గాలి తెచ్చిన సందేశం నిస్వార్థంగా జీవించమని, సూర్యుడిచ్చిన సందేశం వెలుగు అంతా పంచమని, చంద్రుడిచ్చిన సందేశం చల్లదనం వెదజల్లమని, వర్షమిచ్చిన సందేశం సుభిక్షంగా ఉంచమని, నేడు మనిషి ఇచ్చే సందేశం సందేశానికే సందేహం. నిండు పున్నమిలో జాబిలి నువ్వు, వెన్నెల వర్షపు కాంతులు నువ్వు, తారల నడుమ రాణివి నువ్వు, తరిగి పెరుగుతూ పెరిగి తరుగుతూ అమావాస్యలో అలగకు నువ్వు. నలుగురితో పంచుకున్న ఫలమే ఆనందం, నలుగురి సౌఖ్యం కోరే మనసే ఆహ్లాదం, ఒకరినొకరు ప్రేమించే భూతలమే స్వర్గం, స్వార్థం నీతో ఉంటే స్వర్గమే నరకం. విజయాలు ఎదురైతే నా ప్రతిభే అంటావు, అపజయాలు తోడైతే దైవ నింద చేస్తావు, సుఖదుఃఖాలు వచ్చినా చలించక నువ్వుంటే ఆనందమన్నది ఎప్పుడూ నీ వెంటే. ఓపికతో ఓరిమితో నిరీక్షించు ప్రతిక్షణం, నిరంతరం ప్రయత్నమే విజేతల లక్షణం, స్వయం శక్తియుక్తులతో అవుతావు విలక్షణం, స్వయంగా ఎదిగేందుకు పరితపించు క్షణక్షణం. మానవత్వం పరిమళించగ ఒక మనిషికైనా సాయపడవా, ఉన్నదానిలో సాయమిచ్చి ఉడత భక్తి చాటుకొనవా, చినుకు చినుకు చేయి కలిపి సంద్రంగా మారుతుంది, ఒకరికొకరు చేయి కలిపితే ఏ కష్టమైనా తల వంచుతుంది. సువాసనలు వెదజల్లే సుమాన్నై పూస్తా, నవవసంత వీధులలో కోయిలనై కూస్తా, తూర్పు గుమ్మంలో కాంతిరేఖనై విరుస్తా, కార్తీక పౌర్ణమిలో పండు వెన్నెలనై కాస్తా, చైత్రమాస వేళలలో చినుకునై వస్తా, ఆశల రంగులతో హరివిల్లును గీస్తా, నవయవ్వన హృదయంలో ప్రేమ రాగాలే తీస్తా, జగతిలో మనసునై నవరస కావ్యాలే రాస్తా, ప్రకృతినై పురుషుడినై జగతినే పాలిస్తా. నేను నేనుగ ఉంటే నాకు ఎవరూ లేరు, నేను సత్యం గనుక జగతి మిచ్చే గనక, భ్రమలలో భ్రమణాలు నాకు రావు, జాతి మత భేదాలు నాకు లేవు. జీవితంలో కలలు కంటూ అలసిపోయిన బాటసారి, ఆశ చుక్క చిక్కబట్టి అడుగు తీసి అడుగు వేస్తూ, లక్కు లెక్కలు లెక్కించుకుంటూ నిన్ను నువ్వే తిట్టుకుంటూ, కర్మ అంటూ కళ్ళు తిరిగే ఎండలోన కన్నీళ్లు ఇంకిన కళ్ళతోన, కడుపు కాల్చే ఆకలి నీలో విలువలన్నీ కాల్చుతున్నా, విజయ తీరం పక్కనంటూ నిన్ను నువ్వే ఓదార్చుకుంటూ, సాగుతోంది పైనమెటకో ఈ అనంతంలో గమ్యమేదో. కత్తి పట్టి నువ్వు యుద్ధాలు చేయగా కర్కశపు హృదయాన కరుణ లేకుండే, కలము పట్టి నేను కవితలే రాయగా ప్రేమానురాగాల సిరులు పండే. శాంతి సౌధము ఎక్కడో అని వెతికి అలసిన మనసులారా, మనసు నిండా కలత నింపి శాంతికై వెతుకుతారా, హృదయ సీమన శాంతి నిండా సమస్యెక్కడ చూపుతారా, చిక్కుముడులా జీవితాన్ని చిరునవ్వుతో ఎదుర్కోరా. ఎన్ని ఉన్నా ఇంకొక్కటంటూ పరుగు తీసే జీవితం, ఎండమామిని నీరు అనుకుని ఆశతో సాగుతాం, బ్రతుకు చివర మోసపోయి కన్నీటితో మిగులుతాం, అసంతృప్తి రాజ్యంలో అతిథులై సాగుతాం. సమస్యలు సహజం, నీ స్పందనే ముఖ్యం, సమస్యే నిచ్చెనగా మరో అద్భుతం చేస్తావో, ఎదుగుతావో ఒరుగుతావో కన్నీట మునుగుతావో. ఆశయాల సింహాలం, ఆచరణల గొర్రెలం,
ప్రేరణ ఒక మత్తు, ఆ మత్తు దిగేదాకే గమ్మత్తు. ఎన్నెన్నో లక్ష్యాలు ఒక్కటి నెరవేరదు, చూసుకో సాక్ష్యాలు. చిరుచిరు చినుకు వెల్లువాయరా, చిత్తడి నేల పుత్తడాయరా. అలాలు పట్టి పొలాలు దున్ని, నారులు పోసి నీరులు పెట్టి, కుప్పనూర్చి కుప్పలు కట్టి, ధాన్యపు రాసిత కొట్టము నింపి, ఆకలి కడుపుకు అన్నదాతవు, ఆదర్శానికి నీవే నేతవు. మరుగున పడి ఉన్న మలినపు మనిషొకడు మరి మరి తడతాడు, నేను శాసించే శాసకుడు, వ్యసనాల ఉపాసకుడు. మత్తంటే ప్రాణం, వీడు తీస్తాడు నీ ప్రాణం. ఆశల కలుపు వీడు, ఆశయాలు పెరగనీయుడు. విషవృక్షపు నీడలోన విష సర్పాల సంచారం, అజ్ఞానమే వేళ్ళుగా, అచ్చాసలే ఆకులుగా, క్రోధమే కొమ్మలుగా, కామమే రెమ్మలుగా. ఊడలు పెంచుకొని బలాన్ని పుంజుకొని, మనిషిలోని మానవతను మొలకెత్తనీయక ఎదిగే ఈ వృక్షం, దీని గమనిక బహు కష్టం. మనిషి మనిషిలో ఎదిగే ఈ వృక్షం. ఒకటే లక్ష్యంగా నీ తపనే ముఖ్యంగా, ఆత్మీయ సాక్షిగా సాగిపో నిశ్చయంగా. రాళ్లైనా ముళ్ళైనా తుఫానులే ఎదురైనా, నిరాశనే తలదన్ని, కష్టాలను నువ్వు దున్ని. విజయాల విత్తనాలు విలువలతో విరజిమ్మి, పసిడి ఫలితాల ఫలాలతో సాగాలి నీ యాత్ర. గెలుపొక మజిలీగా సాగిపో ముందుకు, ఆటంకం ఎందుకు. శిశువులుగా పాలు తాగి రొమ్ము తన్ను పశువులు, కన్నవారు భారమనే అవకాశవాదులు. విద్య నేర్చిన మూర్ఖులు, విశ్వాసం లేని కుక్కలు, జాలి లేని క్రూరులు, అత్యాశలకు వారసులు. భూమికి భారం వీళ్ళు, శిక్ష లేని నేరగాళ్ళు. కాసులపై ఆశలు తీసేను శ్వాసలు, ఆశల వలలోన కాసుల జడిలోన. నువ్వు నిన్నే మరిచావు, మోహాల మోజులో మరి మరి తప్పిస్తూ నరకాన్నే వరించావు. ముచ్చు ముఖమున మనసు పుచ్చుతూ మరి మరి చెప్పింది, ఇవి ఏవీ రావని, నీవేవీ కాదని. భయం గుప్పిట బ్రతుకు నీడ్చే బరువు గుండెల బానిసత్వం, చావు చిక్కులు బ్రతుకు ముప్పులు దిక్కు తోచని దీనత్వం. స్వార్థపరులా ఉక్కు కౌకిట ఊపిరాడక నలుగుతోంది మానవత్వం, దరిద్రులనే వాహనంగా చెలరేగుతోంది దానవత్వం. కవి హృదయపు సడి విన్న, కలము కలుపు లయ విన్న, ప్రతి హృదయపు సవ్వడిని పదాలలో వివరిస్తూ, మనసు మనసుకి వారధిగా, వాస్తవాలకి సారధిగా. ఆగదు పోరాటం కాదిది ఆఖరి పోరాటం. అవును నేను హిందువుని, ధర్మానికి కేంద్ర బిందువుని. సనాతనం నేను, అయినా నిత్యనూతనం నేను. సంప్రదాయ సంపదను నేను, నైతిక విలువలకు విలువనిచ్చు ఋషి సాంప్రదాయ వారసుడను నేను. శాంతి స్వేచ్ఛ కామకులం, ఇది కాదు ఏ మతం కులం. నీ ఊహే స్ఫురించక కలం కదలనంది, నీ అందం గుర్తురాక కవిత మెదలనంది. నువ్వులేని జీవితాన అర్థమే ముంది, శిథిలమైన శిలలాగా కదలకబడి ఉంది. వసంతాలు వచ్చినా కోయిలమ్మ కూసినా, గ్రీష్మాలు వచ్చినా మూడు బారిపోయినా, చెలించక చిత్రంగా స్పందన లేకుంది. రోజాపూల మృదుత్వం, సంపెంగల్లో సుగంధం, మల్లెల్లోని తెల్లదనం, మకరందంలో తీయదనం, వెన్నెల్లోని చల్లదనం,
జాబిలిలోని చక్కదనం, ఉదయకాంతిలో వెచ్చదనం, సంధ్యవేళలో ఆహ్లాదం, ప్రేమ మమత ప్రాణం పోసి అన్నీ కలిపి పోత పోసి ఈ శిల్పం చెక్కిన శిల్పి ఎవ్వరు, ప్రాణం పోసిన విధాత ఎవ్వరు. నీ తొలిచూపే తొలకరి జల్లు, మోడువారిన జీవితాన శిశిరం వేసిన చిగుళ్ళు, హృదయంలో ప్రేమ ఉదయంతో పరవశించెను నా వళ్ళు, అంతేలేని ఆనందాన ప్రేమ సాగరం పరవళ్ళు, వసంతముచ్చిన హృదయంలో నా ప్రేమకు వేశా పందిళ్ళు, తనతో నా ప్రేమను చెప్పగా వేచి చూశా చాన్నాళ్ళు, వేరొకరి ప్రేమలో ఉందని తెలిసి చివరికి మిగిలెను కన్నీళ్ళు. పెదాలు నువ్వైతే పదాలు నేనవుతా, కడలివి నువ్వైతే అలనే నేనవుతా, కనులే నువ్వైతే కలనే నేనవుతా, పాదం నువ్వైతే పయనం నేనవుతా, మధువే నువ్వైతే మధురిమ నేనవుతా, గగనం నువ్వైతే శూన్యం నేనవుతా. అందాల నీ కళ్ళు కాటుకల వాకిళ్ళు, శతకోటి భావాల భాషల పందిళ్ళు, నీ చూడలేను నీ కంట కన్నీళ్ళు, జీవితం అంకితం నీకే వందేళ్ళు. పదాలలో వర్ణించే పదాలే దొరకకున్నా, ఈ భావానికి భాష లేక సతమతమవుతున్నా, అనుభవం అవుతున్నా పెదవి కదపలేకున్నా, నిరంతరం మదిలోని సంఘర్షణ నీ విన్నా, నిన్ను చూసిన ప్రతి క్షణం వేదనతో చస్తున్నా. నీ తొలిచూపే మన్మథ బాణం, నీ అధరాలే అమృతపానం, నువ్వు పలికే పలికే కోకిల గానం, అనుక్షణం నీదే ధ్యానం, నీ కలయికతో నా మరుజననం, పవిత్ర ప్రేమకు లేదే మరణం. కారు చీకట్లు నీకు కాటుకగా అద్దన, జలపాతాలు నీకు జడలుగా అల్లన, సిరిమల్లె మొగ్గలు నీ బుగ్గలుగా పేర్చన, నీ లేత ఆధారాలను కెంపులుగా మార్చన, వెన్నెల చీరపై తారల చుక్కలతో నీ చీర కట్టన, ఆ వెన్నెల వెలుగులో జాబిలిలా వెలికేటి నిన్ను చూస్తూ ఉండన. ఎవరి చెక్కిన శిల్పమేమీ అందం, సంకల్ప శిలపై ఊహనే ఉలితో ఎదుట నిలిచిన మాయ బ్రహ్మ సృష్టేన, మోహాల సుందరి రతనాల మంజరి, నిగ్గు తేలిన బుగ్గ సిరిమల్లె మొగ్గ, కవ్వించు నీ చూపు కదలనివ్వదు నన్ను, కలకాదుగా ఇది కదకాదుగా. నువ్వు నేను కలయికతో హృదయంలో ఉప్పొంగిన కవిత, ప్రేమ స్నేహం పందిరిపై నేను అల్లిన మమతలలత, ఆనందాల నీరు పోయగా ఆశల రెమ్మకు పూసిన పూత, ఊహల ఊసుల ప్రాణం పోసి కన్న కలలకు కాసిన కాత. ఒంటరిగా ఒక్కో క్షణం గడుస్తుంది భారంగా, నువ్వు లేని జీవితం తోస్తుంది శూన్యంగా, ఎందరు నాతో ఉన్నా నీవున్నా ఒంటరిగా, నీ ఊహలే ఊపిరిగా నీ ఊసులే ఊయలగా. చెరువు పక్కన చెట్టు నీడలో నీకై వేచి చూస్తున్నా, క్షణమొక యుగమే గడుస్తూ ఉంటే నాలో నేనే చస్తున్నా, రాలు పువ్వులను లెక్కిస్తూ రాళ్ల మధ్యలో నేనున్నా, పడమట సూర్యుడు దిగుతూ ఉన్నా పడిగాపులు నీ కాస్తున్నా, ఆకలి చచ్చి దాహము ఎచ్చి శిథిలానై నీ పడి ఉన్నా. నింగి రంగులో మబ్బునురగలు, కడలి పొంగులో పూల రంగులు, చెట్టు మానులో చిట్టిపాపలు, పంట చేలలో పాల తెలుపులు,
పూల నవ్వులో తేనె తీపిలో చిన్న చినుకులో పెద్ద వాగులో ఆ ఉదయపు కాంతిలో నా హృదయపు సవ్వడిలో నీ నిన్నే చూస్తున్నా నా నువ్వై నేనున్నా। నీ చూపుల అలజడికే మనసు పరవశించే నీ మువ్వల సవ్వడి నను ఓలలాడించే నువ్వు పలికే ప్రతి పలుకు నాకు రాగమయ్యే నీ చలనపు చక్షువులే నను కలలలోకి దించే మృదువైన నీ స్పర్శకి మేని పులకరించే భూలోకపు స్వర్గానికి దారులు ఇప్పుడు తెలిసే। నెమలి కన్నుల దాన అందాల నెరజాణ కవుల కందని సొగసు కదిలెనీ లోకాన భావముల కందని బావు కథ నీది నీ రూపు వర్ణించ పదములేదేది। అందం చిందులేస్తు రారా రమ్మంది పర్వం ఉరకలేస్తు నీ జాడే వెతికింది నల్ల మబ్బు కురులు విడిచి నీ దారే చూపింది చిరుగాలే ప్రేమగా నిన్ను తడిమి తడిమి చూసింది సిరిమల్లే విరబూతతో నిన్ను స్వాగతించింది నీ రాకతో నా మనసే పరవశించిపోయింది। మృదుమధురం నీ అదరం సుదలు చిలుకు సుగంధం నీ అదరాన పలికేటి పదాలదే భాగ్యం నీ అదరాలను అందుకున్న పెదవులదే సౌభాగ్యం। నీ అందం మకరందం నీ అదరాలే సుగంధం తొలుచూపే ప్రేమ పుట్టే ఏనాటితో ఈ బంధం నువ్వు చెంతనుంటే అంతులేని ఆనందం। కదిలే స్వర్గం నువ్వు కదిలించే కావ్యం నువ్వు మదిలోని మధురిమ నువ్వు మెలకువలో స్వప్నం నువ్వు తూర్పు సింధూరం నువ్వు। నీతోనే సరసాలు సరదాలు నువ్వు లేకుంటే విరహాలు విషాదాలు నీ ఊహల ఊయలలో ఊగుతుంది ప్రతిక్షణం నీ ఊసుల పకపకతో గడుస్తుంది ప్రతిదినం నీ ఆలోచన హాయైనది క్షణక్షణం జీవితాన ఆశరేపుతున్నది। వెదురునై పుట్టాను మురళినై వచ్చాను నిలువెల్లా గాయాలు నన్ను తాకితే గేయాలు సరిగమలు నా భాష వాయువే నా శ్వాస బృందావనమే మా ఊరు సమ్మోహన మురళి నా పేరు రాధాకృష్ణుల రాయబారిని పవిత్ర ప్రేమకు నేనే సాక్షిని। రెక్కలొచ్చిన పక్షిలాగా రివ్వు రివ్వున ఎగురుతుంది గాలిలోన తేలుతోంది గమ్యమన్నది లేని మనసు నింగి అంచున నేల వంపున చెట్టు చాటున పుట్టమాటున అలుపులేని ఆనందాన తేలుతోంది ప్రేమ సాగరాన ప్రతి ప్రేమ జంటను పలకరిస్తూ పరవశిస్తూ శాశ్వతంగా ఈ స్థితిని కోరి శిరసు వంచి ప్రార్థిస్తూ। చిరుగాలి తాకితే నీ స్పర్శే అనుకున్న సెలయేటి గలగలలో నీ మాటే నీ విన్న నీ అదరంలో మధుర స్వరాలే కన్న నీమేని మెరుపులో సౌందర్యం కనుగొన్న। చెలి మృదువైన మోముపై చిరునవ్వు చిందగా చెలరేగే నాలో ఆనందమేదో ఆనంద కెరటాలు నను ముంచి వేయగా ఆ మధురి మొక పాటై పాడింది తీయగా। ఊసులెన్నో చెప్పావు బాసలెన్నో చేశావు అవసరాలు తీరాక నన్ను ఒంటరి చేశావు నిద్రలేని రాత్రులెన్నో నీ ఊహల్లో నీ చేదు జ్ఞాపకాలు నా హృదయంలో। ఆశామోహం అలలై ముంచగా ఉక్కిరి బిక్కిరి ఊహలలో విషాద పూయల ఊగుతూ ఉన్న భావాలన్నీ బంధాలై బయటికి మాత్రం మకరందాలై
విషపు వినోదపు ఛాయలలో విలవిలలాడుతూ వేచి ఉన్న నా హృదయపు మందిరాన కులిచా నిను దేవతగా ప్రేమనే పుష్పాలతో పూజించా భక్తిగా వలపనే కుంకుమతో మమతనే పసుపుతో అర్చించా స్వచ్ఛంగా నీ ప్రేమకై వీక్షిస్తూ ఉన్నా విరాగిగా మన ప్రేమ వికసించక పయనిద్దాం స్వేచ్ఛగా ఈలమ్మకు గురువువు నువ్వా కృష్ణ శాస్త్రిలో భావం నువ్వా సాహిత్యంలో సారం నువ్వా సంగీతంలో సరిగమ నువ్వా నిరంతరం నీతోటే నీడలా పయనిస్తా అనునిత్యం నీ మోమున నవ్వులే పూయిస్తా నీ ఆశల హరివిల్లుకు పందిరిగా నీ వస్తా నీ కోరిక తీర్చేందుకు నిరంతరం శ్రమిస్తా నీ లక్ష్యమే లక్ష్యముగా నీ అండగా నేనుంటా రవిజారగానే కవి మేల్కొనెను కలము ఉలిగా పట్టి పదములను చెక్కుతూ భావాల జడిలోన తను పరవశిస్తూ పదములా వేటలో పడుతూ లేస్తూ పదములకు ఇంపుగా ప్రాస అత్తరు పూస్తూ